హాయ్ ఫ్రెండ్స్ అందరికీ మేమైతే కుప్పానికి అయితే సైకిల్కి వచ్చాము. చూడండి మీటింగ్కి వచ్చిన వాళ్ళకంతా ఒక్కొక్క బాక్స్లో వాటర్ బాటిల్ ఒక్కొక్కటి పక్కన పెట్టాను. బిస్కెట్, జ్యూసు, ఒక కేక్ పీసు ఎన్ని పెట్టారు స్నాక్ ఐటమ్ అయితే. నిజంగా చాలా హ్యాపీగా ఉంది మాకైతే ఇలా ఇవ్వడానికి. వాటర్ బాటిల్ అయితే 1.5 లీటర్ ప్రతి ఒక్కరికి ఒక్కొక్క బాక్స్ అన్నమాట. ఒక్కొక్క ఏదో ఒకటి మనకి పోయి తీసుకునేంత తినలేదు కాబట్టి మనం తీసుకున్నాం. అక్కడంతా ఇస్తాడారు మా బ్యాచ్ వాళ్ళకంతా. Maja jus.